నమస్తే. ముందుగాల గణేష్ చతుర్థి శుభాకాంక్షలందరికీ. మన బొజ్జగన్పేయకి ఎన్ని పెట్టినా లడ్డూలు మాత్రం పక్కాలే. ఇవాళ రవ్వ లడ్డు ఎట్లా వేయాలనో చూపిస్తా చూడురి. ముందుగాల పొయ్యి మీద గిన్నె పెట్టి టీ గ్లాస్ అన్ని పాలు పోసి 4 చెంచాలంత చక్కెర వేసి ఒకసారి మంచిగా కలిపి బాగా మరగబెట్టుకోవాలి. ఇక ఈ మరిగేలోపు ఇంకో పొయ్యి మీద రవ్వ వేయించుకుందాం. ఇక దానికి పొయ్యి మీద కడాయి పెట్టి 3-4 చెంచాలంత నెయ్యి వేసి రవ్వ ఒక కప్ వేసి అటు ఇటు మంచిగా ఎర్రగా అయ్యేంత వరకు వేగించుకోవాలి. ఇక మధ్య మధ్యలో పాలు కూడా కలుపుతుండాలి. పాలు మనం పోసిన దాంట్లో మరిగి సగం కావాలి. సగం కాగానే ఇక పొయ్యి బంద్ చేసి జర చల్లబడనియాలి. ఇక రవ్వ కూడా మంచిగా వేగింది. పొయ్యి బంద్ చేసి వేరే గిన్నెలకు మార్చుకొని జర చల్లబడనిద్దాం. ఇక పాలు జర గోరువెచ్చగానే జర్రిని పోసుకుంటా చేయితోటి కలుపుకుంటా ముద్ద వస్తుందా లేదా చూసుకొని, రాకపోతే మళ్ళీ గిన్నెని పాలు పోసుకొని కలుపుకోవాలి. ఇయాల్టి ముచ్చట పాలు రవ్వ కలుపుకున్న మిక్చర్ ముఖానికి రాసుకొని స్క్రబ్లా వాడితే ముఖం మీద ఉన్న డస్ట్ బ్లాక్ హెడ్స్ పోతాయి. మంచిగా కలుపుకున్నాక ముద్ద చేయనికి వస్తే ఇక పాలు పోసుడు ఆపి లడ్డూలు చేసుడు షురూ చేయాలి. చూపించినట్టు అట్లా చేయితో ఒత్తుకుంటా గుండ్రంగా చేసుకుంటా లడ్డు షేప్లోకి తీసుకురావాలి. కలుపుకున్న రవ్వ అంతా అట్లా లడ్డూలు చేసుకున్నాక లాస్ట్లో బాదం పిస్తా చూర మీద గట్ల చల్లుకుంటే గంతే రవ్వ లడ్డు తయారు. వీడియో గిట్లా నచ్చితే లైక్ చేసి షేర్ చేయరి. ఇంకిన్ని వీడియోల కోసం సబ్స్క్రైబ్ చేసి గంట కొట్టురి.